반갑습니다. 나를 사랑으로 채워줘요. 사랑의 배터리가 되면 나와요. 당신 없이 못 살아. 정말 나는 못 살아. 당신은 나의 배터리. 얼쟁이 안 해도 좋아요. 몸쟁이 안 해도 좋아요. 나를 위해 줄 당신이 바로 내겐 장이랍니다. 한 번 더 날 안아주세요. 가슴이 터지도록 안아주세요. 사랑의 약발이 떨어졌나봐. 당신이 필요해요. 나를 사랑으로 채워줘요. 사랑의 배터리가 되면 나와요. 당신 없이 못 살아. 정말 나는 못 살아. 당신은 나의 배터리. 내겐 당신만이 전부예요. 당신이 너무 좋아. 완전 좋아요. 하나뿐인 내 사랑. 둘도 없는 내 사랑. 당신이 짱이랍니다. 자, 여러분 다 같이 소리 한번 질러볼까요? 오늘 날씨가 굉장히 덥네요, 여러분. 반갑습니다. 안녕하세요. 안녕하세요. 반갑습니다. 저기 뒤에 계신 분들도 잘 보이시나요? 요즘에도 내겐 당신만이 전부예요. 당신이 너무 좋아. 완전 좋아요. 하나뿐인 내 사랑. 둘도 없는 내 사랑. 당신이 짱이랍니다. 감사합니다. 다시 한번 인사드리겠습니다. 안녕하세요, 홍진영입니다. 반갑습니다. 오늘 또 이렇게 포도 복숭아 축제, 제가 굉장히 좋아하는 과일입니다. 예, 제가 과일을 굉장히 좋아하는데요. 또 이렇게 옥천에서 또 우리 여러분들 기쁜 날 함께 하게 돼서 정말 너무 반갑습니다. 오늘 날씨가 굉장히 더워요, 그죠? 더운데도 불구하고 끝까지 자리 지켜주시고 정말 감사드립니다. 홍진영 공연 보려고 끝까지 자리 지켜주신 거예요? 감사합니다. 너무 감사드립니다. 여러분들께서 끝까지 자리 지켜주신 만큼 신나는 곡 띄워드릴게요. 잔잔한 곡보다 신나는 곡이 더 괜찮으시겠지요? 바로 이어서 제 신곡입니다. 잘 가라라는 곡 띄워드리겠습니다. 감사합니다. 잘 가라. 자, 여러분들 저한테 인사 한 번씩 해주시겠어요? 흔들흔들흔들흔들. 감사합니다. 이까짓거 살아. 몇 번은 더 할 테니. 잘 가라. 나를 잊어라. 이까짓거 살아. 몇 번은 더 할 테니. 잘 가라. 돌아보지 말아라. 여기서 나가면 멀리 연달을 테니. 흉보인 말투로 전화해주느라
이별 몇 번은 더 할 테니 잘 가라 돌아보지 말아라 여기서 나 감사합니다. 감사드립니다. 어우, 날씨가 많이 덥긴 덥네요. 그죠? 여러분들 정말 감사드립니다. 사실 이렇게 날씨가 덥고 그러면 박수치기도 귀찮으실 수도 있을 텐데 귀찮은 무릅쓰고 박수도 많이 쳐주시고 소리도 많이 질러주시고 정말 너무 감사드립니다. 그렇기 때문에 원래 사실상 이번에 띄워드릴 곡을 마지막 곡으로 띄워드리고 갔어야 되는 그런 상황인 건데 여러분들이 끝까지 잘 지켜주시니까 어떻게 이 곡 끝나고 앵콜 한번 받을게요. 괜찮으세요? 그냥 더우시면 집에 들어가시겠어요? 아니면 이거 끝나고 한 번 더 앵콜 받을까요? 그러면 마지막 인사를 안 드리도록 하겠습니다. 제가 마지막 같지 않은 그런 곡 마지막으로 띄워드릴 건데요. 따르릉이라는 곡 띄워드릴 겁니다. 예, 아무래도 잔잔한 곡보다는 신나는 곡이 조금 더 나을 것 같아서 이 따르릉이라는 곡은요. 여러분들께서 조금만 호흡을 맞춰주시면 신나게 즐기실 수가 있는데요. 이 부분에 여러분들의 추임새만 집어넣어주시면 됩니다. 이 부분. 네가 먼저 만나지 놓고 내 탓을 하지 마. 좋아요. 이렇게 해주시면 돼요. 가볼게요. 네가 먼저 만나지 놓고 내 탓을 하지 마. 네가 나쁜 남자 내 탓을 하지 마. 좋습니다. 뒤에 스탠드에 앉아 계신 분들도 한번 다 같이 해주시겠어요? 한 번 더. 네가 먼저 만나지 놓고 내 탓을 하지 마. 네가 나쁜 남자 내 탓을 하지 마. 좋습니다. 여러분들께서 이 곡이 끝나고 앵콜을 외쳐주실 거를 굳게 믿고 저는 마지막 인사를 안 드리고 마지막 곡을 띄워드리도록 하겠습니다. 따르릉이라는 곡 띄워드리겠습니다. 감사합니다.
고맙습니다. 어떻게 여러분들 방금 뭐라고 하셨어요? 뭐라고요? 감사합니다. 이렇게 더운데 앵콜이 나올지 꿈에도 몰랐는데 이렇게 앵콜을 외쳐주신 여러분들께 진심의 감사의 말씀 전해드리도록 하겠습니다. 감사합니다. 제가 처음부터 마지막 곡 띄워드릴 때까지 사진 찍으시느라 정신없으신 분들이 중간중간 계시더라고요. 근데 제가 노래할 때 사진을 찍으시면 사진이 흔들려서 아마 잘 안 나오셨을 거예요. 영상 찍으시는 분 빼고는 사진 찍으셨던 분들 흔들려서 심령사진처럼 나왔을 것 같다는 생각이 들었습니다. 왜냐면 제가 노래할 때 가만히 서서 부르는 스타일이 아니어서 야 이렇게 찍으시는 거예요 갑자기? 예 알겠습니다. 제가 이렇게 얘기하고 있을 때 앵콜곡 띄워드리기 전에 요럴 때 사진 찍으시면 돼요. 가만히 서 있을 때 찍으시면 잘 나옵니다. 저쪽도요. 근데 저쪽이 너무 어두워서 안녕하세요. 많은 분들이 계시네요. 잘 나올까요? 고맙습니다. 감사합니다. 요쪽 여기서부터 요렇게 가려고 했었습니다. 잠깐만 기다려주세요. 자, 요쪽 아무래도 또 이렇게 무대에 조금 더 이렇게 신경을 써주시는 게 이게 파이어 이거 불기둥이 이렇게 나오는 게 신경을 많이 써주시는 거거든요. 근데 너무 더워서 땀이 계속 콧구멍으로 들어가가지고 너무 힘들어지긴. 고맙습니다. 누나라고 하기에는 제가 이모뻘 아닌가요? 아니에요? 몇 살이에요? 16살 이모예요. 아주 크게 되겠어요 이 친구는. 예. 고맙습니다. 어떻게 여러분들 오늘 또 마지막까지 또 함께 해주셨는데 그래도 오늘 또 금요일 밤에 마지막까지 끝까지 공연 보길 잘했다라는 생각 혹시 드시나요? 감사합니다. 오늘 저도 여러분들과 함께 같이 더위를 날려보려는 것 같아서 저도 너무 행복하게 공연을 했던 것 같습니다. 마지막 앵콜곡은 제가 신나는 노래 띄워드릴 거예요. 괜찮으시죠? 혹시 여기 계신 분들 중에 아니다 그래도 마지막 곡은 잔잔한 곡 들을랜다 라고 하시는 분 계신가요? 없으시죠? 알겠습니다. 제가 마지막 앵콜곡으로 띄워드릴 곡은 제가 예전에 불의의 불렀던 곡입니다. DOC와 춤을이라는 곡 마지막 앵콜곡으로 띄워드리고 저는 물러가도록 하겠습니다. 여러분들 항상 해년마다 올해 여름은 가장 덥다고 얘기하는데 올해 여름 또한 정말 많이 덥다고 합니다. 여러분들 더위 조심하시고 여름 감기 조심하시고 올 한 해에도 좋은 일들만 가득하셨으면 좋겠습니다. 지금까지 홍진영이었습니다. 감사합니다. 고맙습니다. 안녕하세요. 노래하고 싶을 때는 노래해요. 할아버지 할머니도 노래요. 그깟 나이 무슨 상관이에요. 다 같이 노래해봐요. 이렇게. 자 여러분 마지막 앵콜곡은 박수 떠주셔야 되는 거 아시죠? 손머리 위로 아시는 부분 있으면 다시 따라 불러주시고요. 젓가락질 잘해야 난 밥을 먹나요? 잘못해도 서툴러 밥 잘 먹어요. 그러나 주위 사람 내가 밥 먹을 때 한마디씩 하죠. 밥상에 불만 있냐? 옆집 아저씨와 밥을 받았지. 그 아저씨인데 젓가락질 보고 뭐라 그래. 하지만 난 이게 좋아. 편해. 밥만 잘 먹지. 나는 나예요. 상관나라. 청바지 입고서 회사에 가도 깔끔하게 나면 괜찮을 텐데 여름 교복이 반바지라면 깔끔하게 시원해 괜찮을 텐데 사람 부르는 식하지 말아요. 즐기면서 살아갈 수 있어요. 내게 속에 사는 이 세상이에요. 자신을 만들어봐요.
오신 분들 다 소리로서 질러볼까요? 감사합니다. 청바지 입고서 회사를 가도 깔끔하기만 하면 괜찮을 텐데 여름 교복이 반바지라면 깔끔하고 시원해 괜찮을 텐데 사랑 부르듯이 표정 내라요 즐기면서 살아갈 수 있어요 내게 속에 사는 이 세상이에요 자신을 만들어봐요 춤을 추고 싶을 땐 춤을 춰요 할아버지 할머니는 춤을 춰요 그건 나이 무슨 상관이에요 다 같이 춤을 춰봐요 이렇게 자 여러분 다 같이 이렇게 준비하시고 한 번 더 하고 여러분 다 같이 어떡해요 이렇게 마지막으로 한 번 더 이렇게 가고 싶다 여러분 다 같이 어떡해요 이렇게 마지막으로 배 힘주시고 마지막으로 소리 질러 고맙습니다. 여러분